ভাই, আলী বাবা, তরকারি। এগুলো গ্রামের বাড়িতে 40 দিনের শিরনি বিতরণ, 40 দিনের শিরনি বিতরণ। আমরা আরো আগে করলে তো ঝামেলা পাইলাম অনেক, কিন্তু আমরা আইতে আইতে লেট হইছে, যার কারণে শেষে কত সময় মানুষ খাওয়াইলা এখন তো? 200 হইব না নি? 200-র মতো হইব খাওয়ানি হইছে। গ্রামর শিরনি, 40 দিনের শিরনি। সুমন নি বা? খাইলাও, খাইলাও। দে, বলাইয়া দে, বলাইয়া দে বেটা। গ্রামের শিন্নি বিতরণ আপনারা দেখরা যে আমরা যে লাইভটা দিরাম, গ্রামও শিন্নি খাওয়ানি অর, 40 দিনর শিন্নি। আমরা সবাইও যাইতাম অইবো, মরতাম অইবো। মানুষ মারা গেলে আমরা 4 দিনর শিন্নি একটা করি, আর 40 দিনর দিন একটা করি। ও, 40 দিনর দিন একটা শিন্নি আমরা করি আর। ওই। ওই, আইস না, আওয়া তুমি। আইও, আইও। বুঝছি। ওয়াইফাই অত সময় চলছে। এই বেটা, ওয়াইফাই ঠেলাইছো তুমি। ওয়াইফাই তো অন করা আছে না, কিন্তু জমা না নি, এর লাগি নেটের প্রবলেম করছে। কুনতা কও বা, ভাতিজা কুনতা কও। শিন্নি কত সময় তাই বাটরায়? প্রায় 1 ঘন্টা হইব। কয় ডেগ বাটলায়? 1 ঘন্টা, 4 ঘন্টা। দুই ডেগ তোমার আত দি বাটছো নি? বালা বেটা। এই শিন্নি দেখাও আমরা। কেমন দেখি এক ডেগ রইছে। ওই, ওই। খাইলিছো নি মামা? আপনিও খাইলছইন নি? না, আমরা খাইছি না। আপনি বাটার দায়িত্বে না কিতা? নিয়ন্ত্রণে আছইন? আমরা সেকেন্ড হেল্ড কিতা? মানে, সহকারী, সহকারী। সহকারী হিসাবে আমার চাচা আছে। হয়, আমরা সিলেট সদর উপজেলা আকান্দিগাঁও ইউনিয়নের দনপুর গ্রাম থাকি 40 দিনের শিন্নি বিতরণ আমরা ওগু দেখাইলাম। আমরা তো আসলে ম্যাগাজিন টিভিত সবসময় গ্রামগঞ্জ, হাট বাজার সবসময় দেই। তারই ধারাবাহিকতা আজকে আরো আগে দিলে একটু বেশি দিতাম পারলাম, মানে এখন তো আসলে শেষ টাইমে। দেখি। একটু আতর সমস্যা হইছে। ভাতিজার তো সমস্যা হইলে কোনো সমস্যা নাই। কয় ডেগ আছিল শিন্নি? চাইর ডেগ আছিল। মামা, চাইর ডেগ আছে? চাইর ডেগ আছিল। আর তো এখন এক ডেগ রইছে। আর এক ডেগ রইছে। কই রইছে তো? ও, আস্তা এক ডেগ রইছে। না, আস্তা কই আর? হৌরু হুড়ে রইছে নি? না, এদিক না, এদিক শেষ। ও, ওগুন রইছে নি? আপনি খাইছেন নি? জি, আমি খাইলিছি। চিপা চাপাও খানি চলে রো, দেখো। জি। আসলে শিন্নি হলো ওই খানি। কেউ লুকাইয়া, কেউ আনা লুকাইয়া হলো ওই। অবস্থা খাবার স্টাইল। আমরা সিলেটি তো সব তো মান সম্মান মারি দিচ্ছে। যাও, যাও। লুকাইয়া খাওয়াত বই গেছইন কেউ কেউ। কিতা বা? ও আলিম, বড় ব্যস্ত লাগে তোমারে। হ্যাঁ? আলিম বাটার। না, গর না, গর না। কিতা বা? খাইলিছো নি? আচ্ছা, রো, শোনা। যাই হোক, শিন্নির অনুষ্ঠান আমরা দেখাইলাম সিলেট সদর উপজেলা কান্দিগাঁও ইউনিয়নের দনপুর গ্রাম থাকি। আপনারা জানেন যে আমরা সবু মরণশীল মানুষ, মরতে হবে সবু। মরার পরে আমরা দুইটা শিন্নি করি, একটা হইল 4 দিনের শিন্নি আর একটা 40 দিনের শিন্নি। 40 দিনের শিন্নি। 40 দিনের শিন্নি করার পরে শিন্নির যে দাফটা আছে, এটা হয়তো আমরা দায়িত্ব যেটা, ওটা শেষ হয়। তো মহান আল্লাহ রাব্বুল আলামিন আজকের এই শিন্নিরে কবুল করতা, আমরা সবে দোয়া করতাম। আজকে জুমার নামাজের পর থাকি খাওয়া দাওয়া হইছে, আর এখনো চলের কম বেশি। তো আপনারা অবশ্যই ভালা থাকবা, সুস্থ থাকবা, আপনারা কমেন্ট করবা। আর মহান আল্লাহ রাব্বুল আলামিন যেন শিন্নিটা কবুল করেন, ও দোয়া করবা। আমরা আজকে সিলেটের ম্যাগাজিন টিভি থাকি আজকে আইছি আমরা আপনারারে দেখাইবার লাগি। আপনারা জানেন সিলেটের ম্যাগাজিন টিভি থাকি আমরা সবসময় হাটে ঘাটে মাঠে, সব জায়গা থাকিও আমরা আপনারার লাগি প্রোগ্রাম করি। ইনশাআল্লাহ আজকেও দেখাইলাম। আশা করি ভালো আছেন আর ভালো লাগলো। একদম গ্রামর শিন্নি, গ্রামর বাড়ি দেখরা আপনারা, গ্রামর বাড়ি দেখাইলাম। আপনারা দেখিলাউকা।